할렐루야, 이 시간 믿음으로 자녀들을 안고 또는 머리에 손을 얹어 약속의 말씀을 선포하며 그의 말씀이 하늘에서 이루어졌던 것처럼 이 땅의 믿음의 아버지와 어머니를 통해 자녀들에게 이루어지는 것을 확신하며 기도하겠습니다. 보라, 자식들은 여호와의 기업이요 태의 열매는 그의 상급이로다. 하나님 아버지, 이 시간 하나님이 우리에게 맡긴 하나님의 자녀들을 믿음으로 안고 머리에 손을 얹어 기도합니다. 여호와의 기업이고 하나님의 상급으로 자녀들을 우리에게 허락하심을 감사합니다. 하나님, 이 자녀들이 내 것이 아닌 하나님의 자녀임을 알고 우리의 뜻대로 자녀들을 양육하는 것에서 돌아서서 오직 주의 약속과 축복의 말씀으로 자녀들을 양육할 수 있는 지혜를 먼저 주시옵소서. 하나님이 솔로몬에게 이르시되 이런 마음이 내게 있어서 후나 재물이나 영광이나 원수의 생명 멸하기를 구하지 아니하며 장수도 구하지 아니하고 오직 내가 네게 다스리게 한 네 백성을 재판하기 위하여 지혜와 지식을 구하였으니 그러므로 내가 네게 지혜와 지식을 주고 부와 재물도 영광도 주리니 네 전의 왕들도 이런 일이 없었거니와 내 후에도 이런 일이 없으리라 하시니라. 오 성령님, 솔로몬이 백성을 다스릴 수 있는 지혜의 마음을 아버지에게 구한 것처럼 이 시간 동일하게 자녀들을 예배의 자리로 이끌고 하나님을 사랑하며 경외하며 하나님의 마음을 자녀들에게 아버지 가리킬 수 있는 지혜를 이 시간 모든 부모님들에게 허락하여 주시옵소서. 내가 나사렛 예수 그리스도의 이름으로 명령하노니 기도하는 모든 아버지 어머니들에게 자녀들을 주님의 자녀로 양육할 수 있는 지혜가 충만하게 임할지어다. 축복의 말씀과 가르침으로 자녀들을 사랑하는 사랑의 풍성한 은사가 기도하는 모든 분들에게 임할지어다. 하나님 아버지의 사랑으로 기다리고 배려하며 존중하고 칭찬하는 축복의 은혜가 예수님의 이름으로 명하노니 이 시간 기도하는 모든 분들에게 충만하게 기름 부어질지어다. 하나님, 이제 자녀들에게 약속하신 말씀으로 축복합니다. 여호와께서 모세에게 말씀하여 이르시되 아론과 그 아들들에게 말하여 이르기를 너희는 이스라엘 자손을 위하여 이렇게 축복하여 이르되 여호와는 내게 복을 주시고 너를 지키시기를 원하며 여호와는 그의 얼굴을 내게 비추사 은혜 베푸시기를 원하며 여호와는 그의 얼굴을 내게로 향하여 드사 평강 주시기를 원하노라 할지니라 하라. 그들은 이같이 내 이름으로 이스라엘 자손에게 축복할지니 내가 그들에게 복을 주리라. 하나님, 자녀들을 향한 특별한 말씀을 우리에게 주심을 감사와 존귀와 영광을 돌립니다. 여호와는 우리 자녀들에게 복을 주시고 자녀들을 지키시기를 원하며 하나님의 얼굴을 우리 자녀들에게 비추시고 은혜 베푸시기를 원하며 그의 얼굴을 우리 자녀들에게 향하여 두사 평강 주심을 감사합니다. 이 놀라우신 축복의 말씀에 우리 자녀들이 보호받고 누리며 영원한 평강 안에서 거하며 주님께 감사하는 자녀들이 될 수 있도록 주여 함께하여 주옵소서. 이스라엘아, 들으라. 우리 하나님 여호와는 오직 유일한 여호와이시니 너는 마음을 다하고 뜻을 다하고 힘을 다하여 내 하나님 여호와를 사랑하라. 오늘 내가 네게 명하는 이 말씀을 너는 마음에 새기고 내 자녀들에게 부지런히 가르치며 집에 앉아있을 때든지 길을 갈 때든지 누워있을 때든지 일어날 때든지 이 말씀을 강론할 것이며 너는 또 그것을 내 손목에 메어 기호를 삼으며 내 미간에 붙여 표로 삼고 또 내 집 문설주와 바깥문에 기록할지니라.
내 하나님 여호와께서 내 조상 아브라함과 이삭과 야곱을 향하여 내게 주리라 맹세하신 땅으로 너를 들어가게 하시고 내가 건축하지 아니한 크고 아름다운 성읍을 얻게 하시며 내가 채우지 아니한 아름다운 물건이 가득한 집을 얻게 하시며 내가 파지 아니한 우물을 차지하게 하시며 내가 심지 아니한 포도원과 감람나무를 차지하게 하사 내게 배불리 먹게 하실 때에 너는 조심하여 너를 애굽 땅 종되었던 집에서 인도하여 내신 여호와를 잊지 말고 내 하나님 여호와를 경외하며 그를 섬기며 그의 이름으로 맹세할 것이니라. 할렐루야! 우리의 자녀들을 마음을 다하고 뜻을 다하고 힘을 다하여 하나님 여호와를 사랑할 수 있는 은혜를 주시고 그의 이름을 높이고 그의 하나님만 사랑하고 그의 하나님을 경외하고 그의 하나님을 찬양하고 그의 하나님을 전하고 그의 하나님께만 예배하며 그의 하나님에게 기도하며 그의 하나님께 의지하며 그의 하나님께 감사하며 그의 하나님의 뜻대로 살아가고 모든 영광을 돌리는 자녀들이 되게 하여 주옵소서. 그리하여 내가 건축하지 아니한 크고 아름다운 성읍을 우리 자녀들이 얻게 하시며 내가 채우지 아니한 아름다운 물건이 가득한 집을 얻게 하시고 내가 파지 아니한 우물을 차지하게 하시며 내가 심지 아니한 포도원과 감람나무를 차지하게 하사 배불리 먹게 하여 주옵소서. 특별히 이러한 축복 가운데 교만하거나 하나님의 은혜에 망각하지 않게 지켜주시고 항상 여호와를 잊지 않고 내 하나님을 경외하며 섬기고 그의 이름으로 살아가는 자녀들이 되게 하여 주옵소서. 하나님 아버지, 이 모든 축복이 이 땅의 자녀들을 양육하는 부모에게 권하는 주심을 경외하며 감사합니다. 우리 자녀들이 너는 내 하나님 여호와께 명령한 대로 내 부모를 공경하라. 그리하면 내 하나님 여호와가 내게 준 땅에서 내 생명이 길고 복을 누리라는 말씀을 지켜 행하게 하시고 부모를 공경할 때 이와 같은 모든 축복이 이 땅에서 받는 축복의 통로임을 알고 항상 하나님의 말씀으로 양육하는 부모를 공경하고 사랑하며 순종하게 하시고 이 땅에서 건강하게 장수하며 형통한 복을 받는 자녀들이 되게 하여 주옵소서. 내가 내 하나님 여호와의 말씀을 삼가 듣고 내가 오늘 내게 명령하는 그의 모든 명령을 지켜 행하면 내 하나님 여호와께서 너를 세계 모든 민족 위에 뛰어나게 하실 것이라. 내가 내 하나님 여호와의 말씀을 청종하면 이 모든 복이 내게 임하여 내게 이르르니 성읍에서도 복을 받고 들에서도 복을 받을 것이며 내 몸의 자녀와 내 도지의 소산과 내 짐승의 새끼와 소와 양의 새끼가 복을 받을 것이며 내 강주리와 떡반죽 그릇이 복을 받을 것이며 내가 들어와도 복을 받고 나가도 복을 받을 것이라. 여호와께서 너를 대적하기 위해 일어난 적군들을 내 앞에서 패하게 하시리라. 그들이 한 길로 너를 치러 들어왔으나 내 앞에서 일곱 길로 도망하리라. 여호와께서 명령하사 내 창고와 내 손으로 하는 모든 일에 복을 내리시고 내 하나님 여호와께서 내게 주시는 땅에서 내게 복을 주실 것이며 여호와께서 내게 명령하신 대로 너를 세워 자기 성민이 되게 하시리니 이는 내가 내 하나님 여호와의 명령을 지켜 그 길로 행할 것임이라. 땅의 모든 백성이 여호와의 이름이 너를 위하여 불리는 것을 보고 너를 두려워하리라. 여호와께서 내게 주리라고 내 조상들에게 맹세하신 땅에서 내게 복을 주사 내 몸의 소생과 가축의 새끼와 토지의 소산을 많게 하시며 여호와께서 너를 위하여 하늘의 아름다운 보고를 여시사 내 땅의 때를 따라 비를 내리시고 내 손으로 하는 모든 일에 복을 주시니니 내가 많은 민족에게 꾸어줄지라도 너는 꾸지 아니할 것이요 여호와께서
너를 머리가 되고 꼬리가 되지 않게 하시며 위에만 있게 하고 아래에 있지 않게 하시리니 오직 너는 내가 오늘 내게 명령하는 내 하나님 여호와의 명령을 듣고 지켜 행하며 내가 오늘 너희에게 명령하는 그 말씀을 떠나 자로나 우로나 치우치지 아니하고 다른 신을 따라 섬기지 아니하면 이와 같으리니 하나님 우리 자녀들을 세계 모든 민족보다 뛰어나게 하심을 믿습니다. 우리 자녀들이 항상 여호와의 말씀을 듣고 명령하는 모든 말씀을 성령의 도우심으로 순종하고 청종하여 하나님께서 약속하신 모든 복을 천대까지 누리고 살아가는 겸손하고 지혜로운 자녀들이 되게 하여 주옵소서. 하나님, 혹시라도 우리의 자녀들이 죄악을 범할지라도 하나님께서 우리에게 약속하신 언약을 기억하여 다시 돌아와 하나님을 알게 하여 주옵소서. 우슬초로 나를 정결하게 하소서. 내가 정하리이다. 나의 죄를 씻어주소서. 내가 눈보다 희리이다. 내게 즐겁고 기쁜 소리를 들려주시사 주께서 꺾으신 뼈들도 즐거워하게 하소서. 주의 얼굴을 내 죄에서 돌이키시고 내 모든 죄악을 지워주소서. 하나님이여, 내 속에 정한 마음을 창조하시고 내 안에 정직한 영을 새롭게 하소서. 나를 주 앞에서 쫓아내지 마시며 주의 성령을 내게서 거두지 마옵소서. 주의 구원의 즐거움을 내게 회복시켜 주시고 자원하는 심령을 주사 나를 붙드소서. 아버지 하나님, 다윗에게 언약한 약속을 기억하셔서 우리 자녀들을 불쌍히 여기시고 모든 죄악에서 돌이켜 주의 정직한 영을 부어주셔서 다시 새롭게 회복되어 구원의 기쁨과 그의 부유함 속에 살게 하여 주옵소서. 하나님, 이 자녀들을 오늘도 주의 손에 맡기며 주님께 드립니다. 이 약속의 기업들을 축복하시고 동행하며 주의 길로 인도하여 주의 뜻대로 살아갈 수 있도록 은혜를 베푸시고 주의 얼굴을 그들에게 비추어 평강 주시기를 원합니다. 주님께서 이 자녀들과 함께 하심을 믿고 확신하며 우리 주 예수 그리스도의 이름으로 자녀들을 축복하며 기도하옵나이다.